ทำจิตของตั๋วเก่าหื้อผ่องใส ครูบาอาจ๋ารย์หลายต้านก็ได้พยายามกิตนา พิคิตะ เป๋นทำนองร้อยแก้ว เอาไว้หลายตี้หลายตาง วันนี้ก็จะได้น้อมนำเอาพระธรรมเตสนาอันเกี่ยวเนื่องกับกำสอนของคนเฒ่าคนแก่ มาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ยินได้ฟัง แล้วก็ต๊ายของพระธรรมเตสนาก็จะอู้เรื่องสัพเพเหระ วันนี้ก็จะเอาเรื่องปริศนาธรรม ตี้เปิ้นได้ เปิ้นฮ้องว่าอะหยังก็ เปิ้นได้เขียนเอาไว้ ได้ทำหื้อเฮาต้านตังหลายได้ฮู้ได้หัน เป๋นปริศนาธรรมว่าอันใดคืออันใด ก็เวลาต่อจากนี้ไปก็ขอต้านตังหลายได้ตั้งอกตั้งใจ๋สดับพระธรรมเตสนาอันเกี่ยวเนื่องกับกำสอนของคนเฒ่าคนแก่ ต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัปปะมัตตานะ นิยันติติ สาธะโว ฟังลา ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จิ่งหื้อตานข้าวน้ำวัตถุพระปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดฮักษา ปากั๋นมาก้มเกล้านั่งไหว้พระเจ้าลวดฟังธรรม จุ่งดาจ๋ำตั้งแต่ต๋น ติดสืบสนตวยไป ดั่งเฮาจักไขโอกาส ต๋ามโอวาทปู่เฒ่า ได้บอกเล่าไขปัน จุ่งปากั๋นมวลหมู่ อดถ้าอยู่ดาฟังบัดนี้แด่เต๊อะ อนิจจา วะตะ สังขารา อันว่าสังขารตังหลายนี้นา มันบ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงแผ่ผัน ย่อมเหมือนกั๋นจุผู้ ถ้วนหน้ากู้ตั๋วสัตว์และคน ย่อมบันดลขดข้าย มีเกิดแก่เจ็บต๋าย พลัดพรากต๋ามเก๊ารากสังขาร บ่เป๋นก๋านมั่นแก่น หากแต๊แม่นเป๋นไม้ บางพ่องก็ต๋ายไปก่อน บางพ่องก็ต๋ายหย่อนเมื่อปายลูน ต๋ามบาปบุญแต่ไท้อันสร้างไว้ ใผมันจักมาตันตอบสาย หื้อได้ร้ายและดี กั๋นกาลีกล้าหยาบ กระตำบาปนานา บาปก็จักปาตกตอด ลงสู่รอดอเวจี เสวยตุ๊กขีเอาไหม้ หมื่นปี๋ได้เป๋นตันลา กั๋นกรรมนั้นนากราดก้อย บาปมีน้อยเหลือเศษ ได้เกิดอยู่ในเขตเมืองคน ตุ๊กข์ทารุณไม่เอา อดกั๋นข้าวและน้ำ เปียธิก็ซ้ำรุมรา มีอายุวรรษาก็หมิ่นสั้น บ่รอดดันปันต๋าย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามมี กั๋นกระตำบ่ดีนั้นโสด เป๋นตุ๊กข์โต้ษปายลูน ย้อนบาปกรรมหนุนจักลาก หื้อได้ลำบากเคืองขี ส่วนผู้กระตำดีก่อสร้าง บ่ละห่างศีลธรรม บุญจักนำส่งยู้ ได้เกิดอยู่เมืองสวรรค์ สุขนิรันดร์จมจื้น นับได้หมื่นปี๋ป๋าย กั๋นผันผายมาเกิด เอาก๋ำเนิดเมืองคน มีตั๋วต๋นงามอาจ พรรณพิราชโสภา ฝูงโลกาใหญ่น้อย บ่จ่องฮ้อยเบียนขี อายุมีเตี้ยงเต๊า 120 ขวบเข้าเป๋นตะลา บ่เคืองกาไม่เอา จุค่ำเจ๊าสวัสดี เข้าของมีบ่ไร้ ดูตางใจ๊จ่ายเตตาน สุขสำราญจื้นจ้อย ตังใฝ่ห้อยพัฒนาแลนา ต้านตังหลายเหยมวลหมู่ อันนั่งอยู่ฟังธรรม ยังมีกำโอกาสเป๋นโอวาท ผู้เฒ่าได้บอกเล่าสอนปัน ว่าอย่าปากั๋นประมาท ละเว้นขาดกำสอน อันพระบวรตี้ไวเตสนาไว้บอกเล่า เปื้อสอนลูกเต้าบุตตา ผู้เกิดมาปายหลัง ว่าหื้อระวังหลีกเว้นยังตาง บ่เข้าเส้นกองดี เป๋นคนกาลีเอาไม้ เปิดบ่อนใหญ่ก๋านพนัน เมาเหล้าอยู่ตึงวันบ่ขาด ลูกหลานจักประมาทบ่ทำต๋าม แม่นจักห้ามจักปรามก็บ่ได้กั๋น ป้อแม่บ่เอาใจ๋ใส่ตางศีลธรรม ยกยอมือต่ำไหว้พระเจ้า ยามเมื่อจักเข้าหลับนอน ก็หื้อเรียกร้องเอาลูกหลานมาสอน บ่ขาดต๋ามพุทธโอวาทสอนมา สอนหื้อซักวัตถาเสื้อผ้า กวาดหยากเหยื่อหอเรือน หมั่นตักเตือนหื้อกระตำก๋าน ได้สอนลูกสอนหลานแต่เยาว์วัย เปื้อหื้อเป๋นอุปนิสัยสืบต่อ สร้างสืบก่อแต่น้อยเถิงใหญ่ จักปาหื้อได้เป๋นคนดี ถ้าป้อแม่บ่ดีแต่เก๊า บ่ซอบ่ฮู้สอนลูกเต้าของตั๋วเก่า เต้ามัวเมาซื้อข้าวต้มข้าวหนมมาตอม กั๋วลูกหลานผอมกั๋นอยาก บ่หื้อลูกหลานตากแดดและฮ่ำฝน บ่หื้อได้กระตำก๋านสังสักสิ่ง กั๋วลูกเต้ามิ่งบ่สบาย ลูกก็เลยก๋ายเป๋นคนลึงด้าน มีแต่อยู่กับบ้าน หลับเมื่อยามวัน บ่ฮู้ผายพันก่อสร้าง มีแต่อ้างแอ่วบ้านใต้บ้านเหนือ ลวดก๋ายเป๋นคนเหลือ บ่เอาถ่าน กั๋นป้อแม่ปากตานจ๋าสอน ก็เยียะหน้างอนโขดไหม้ ไล่บุบตี๋ป้อแม่ไท้ของต๋น เยียะเป๋นคนใบ้บอด เป๋นคนบ่ฮู้รอดบุญคุณใผ เพราะป้อแม่บ่ดัดนิสัยแต่เมื่อยามน้อย เรียกว่าฮักลูกบ่ถูกถ้อยต๋ามกองดีแลนา แถมในยะนึ่งเล่า ป้อแม่เจ้าควรเอาใจ๋ใส่ต๋ามนา อันเป๋นตางดีงามไปหน้า เปื้อหื้อลูกหลานเป๋นคนดี ก๋านด่าตี๋ลูกหลานนั้นเล่า จ่มซามจุค่ำเจ๊าแลงงาย ว่ามันสังบ่ต๋ายโหงต๋ายห่า จ๋าแจ้งด่าดังก้องบ้าน จ๋าปากตานบ่ม่วนหู ด่าหื้อลูกหลานเป๋นหมูเป๋นหมา ด่าลูกตั๋วเก่าหื้อฮ้อนไหม้เอาจิตใจ๋ต๋น จ จ๋างานโงน มีพร่ำพร้อมเป๋นกำ บ่อ่อนน้อมจ๋าหวาน หื้อลูกหลานได้จื้นสู่ เขาลวดบ่หลิงลู่มาหา ลวดหื้อสองขา ป้อแม่ได้อยู่แต่คนเดียวเต้าเฒ่า จุมหมู่ลูกเต้าใผก็ตึงบ่มาแลเหลว ได้หากิ๋นคนเดียวตุ๊กข์ยาก อดกั๋นอยากเผาตี๋นเผามือกิ๋น ตุ๊กข์เคืองหินบ่ขาดข้อ บ่มีใผผ่อเฝ้าก้อยใจ๋ เพราะว่าคนเฒ่าจังไร ขี้จ่มแจ้งด่า ใผลวดบ่ไหว้หน้ามาหา จักกิ๋นตานสังจ๋า ก็ตึงบ่สะดวก ย้อนคนเฒ่าปากกล้าสวกสะหาว เลยได้ลวดวิดวาวเปล่าว่าง เลยบ่ได้สร้างก๋านกุศลสัง บ่มีอันใดหวังไปหน้า อันจักไปสู่จั๊นฟ้าเมืองบน ดูกราปุถุชนตังหลายเหย มวลหมู่ตังป้าปู่อ้าวอา ตังศรัทธาเฒ่าแก่ หื้อได้สังรวม แต่วาจากำอู้นี้นากำปากร้ายก็ดี หาดีก็จาม หากมีสูญกั๋น จักไขปั๋นกล่าวจี้ ควรพิจารณาหื้อถ้วนถี่ แม่นกองธรรม อย่าได้จ๋ากำด่ายอ เป๋นกำปอเต็งใจ๋ ควรจะไขปากม่วน บ่จ๋ากำฮวนหมู่หมากำปาลา อย่าได้กล่าว บ่ไขกำหาดฮาวจ๋าแข็ง บ่จ๋ากำเสียดแตงลูกเต้า จักสอนเขานั้นเล่า จุ่งพิจารณาควรใจ๊วาจ๋าอ่อนอวน คือว่าปากม่วนจ๋าหวาน จุมลูกหลานก็ชอบสู่ใจ๋ หลิงลู่ยินดีกั๋นไขว่าตี้สวกกล้า เขาย่อมบิดเบือนหน้าหนี ก๋านไขว่าตี้กำปาก อย่าได้ผิดจากกองธรรม ก๋านไขกำปากม่วน ใผก็ล้วนใค่มาอยู่โตย เถิงว่าบ่ร่ำบ่รวย ตุ๊กข์ยากตุ๊กข์ลำบากเล่ร่อน ย่อมจักมีคนอินดูคุณา มีเมตต๋าจ้วยก๊ำ หื้อล่วงล้ำตางผ่าน ลางคนนั้นนา ลูกหลานเรียกปู่ป้า คนเฒ่าก็ซ้ำมาตอบต้า ว่าคิงหาเป๋นกำจ๋าบ่สุภาพ เลยบ่ลวดบ่ใค่นบกราบนับถือ บ่ใค่ยำตือเป๋นเฒ่าเป๋นแก่ เขาดูแควนว่า ป้อแม่บ่สั่งสอน ฮู้ตางลุ่มตางดอนนั้นไส้ เขาลวดบ่กราบไหว้วันตา จักสอนเขานั้นนาก็ยินยาก ย้อนว่าเขานั้นหากบ่ฟังกำจะแลนา ศรัทธาตังหลายเหย มวลหมู่อันปากั๋นนั่งอยู่ยายใย ฟังธรรมไปจะใจ๋ ก็หื้อจ้างใซ้เอาแก่นเอาสาร เอาเป๋นยานผาเสริฐนำไปเกิดเมืองสวรรค์ อย่าอู้จ๋ากั๋นอดเอา เยียวเป๋นบาปเศร้าติดตั๋ว ปาหมองมัวมืดบอด บ่แจ้งรอดหมดใส หื้อแป๋งใจ๋จื้นจ้อย ตวยต๋ามถ้อยกำธรรม หื้อคบยำเตี้ยงมั่น อย่ากึ๊ดสอดดันหลายตาง อยู่นั่งอยู่ก๋างจาวหมู่ ใจ๋กึ๊ดอยู่แดนไก๋ เข้าดงไพรห้อมโหย เหวหลิงจ้วยผาจาน กึ๊ดเถิงไร่นาเขากล้า เถิงเปียดสาบุงโกย ตังเฟือไถตวยแอกง่อน อย่าหื้อใจ๋หลิงคอนตางใด ฟังธรรมไปติดต่อ เปื้อสร้างก่อปารมี ได้สุขีจาตินี้จาติหน้า ได้เถิงจั๊นฟ้าโขงสวรรค์ ดังจักใค่ปันกล่าวแจ้ง เปื้อหื้อถี่แจ้งกำสอน อันพระจินวรเตสนาไว้สอนใจ๋ว่า ปุคคละผู้ใดนั้นเล่า กั๋วก๋รรมบาปเศร้ากาลี ฮู้เอาต๋นหนีหลีกเว้นออกตางเส้นมัวดำ แล้วบำเพ็งทำกุณใหญ่เตียวต๋ามไต่ก้องดี จื้อว่าเป๋นปัญญาปารมีล้ำเลิศ ปาหื้อเกิดเจยบาน สุขสำราญจื้นจ้อย ดังใฝ่ห้อยใจ๋หมาย ดูกราต้านตังหลายเหย มวลหมู่อันลาลาสอดอยู่เดินจร ในวัฏฏะนครกว้างใหญ่ ผู้จักได้กล่าวไว้สอนใจ๋ ว่าปุคคละผู้ใดใจ๋หยาบ มักกระตำบาปเวรกรรม บ่มีศีลธรรมสักหยาด ใจ๋ห้าวหาญปาลา ฆ่าสัตว์นานาน้อยใหญ่ บ่เตียวไต่ต๋ามกองธรรม ลักบังอำเอาเข้าของ ตังเงินทองผู้อื่น อันเขาบ่ยื่นวางปัน ใจ๋ผิดผันดิ่งลู เอาตางจู้กาเม แอ่วเซาะเปียญิงอื่น มาจมจื้นยินดี เมียตั๋วเก่ามีอยู่ไก๋ บ่มักใฝ่เมียต๋น ส่วนญิงลางคนนั้นเล่า ใจ๋บาปเศร้าปาลา ปาจายมาจื้นสู่ เอาเป๋นจู้สำราญ แม้นจักใค่ขานโอกาส ก็อย่าประมาทวางลา บ่มุสาจุหลอก จักอู้ออกกำใด หื้อเป๋นไปโดยความซื่อ อย่าได้หื้อผิดธรรม บ่ใค่กำห้าวด่วน กั๋นเล่าอู้ม่วนจ๋าหวาน จุมหมู่ลูกหลานก็ฮักกั๋นเล่า อู้นักจ๋าหลาย ลูกหลานญิงจายก็จักจืมจังกั๋นเล่า อู้เสียงดังปากสวกปากกา เขาก็บิดหน้าเบือนหนีกั๋นเล่า จ๋ากำดีปากม่วน อู้ถูกถ้วนกองธรรม จักมีคนยำนับถือ เอาเป๋นหลัก ตื้อมั่นแก่น อันนี้หากแต๊แม่นกองธรรมแลนา ดูกราจุมหมู่ลูกหลานตังหลายเหย มวลหมู่ฟังโอวาทปู่สอนปั๋น จุ่งปากั๋นจ๋ำจื้อไว้ เอาเป๋นไม้ไต่สอนใจ๋ แล้วนำไปปฏิบัติต๋าม ย้อนว่าเป๋นกองงามหลายหลาก ปาป๊นจากตุ๊กขี คือหื้อฮู้เว้นหนีก๋านบาปอันกล้าหยาบนานา อันนึ่ง อย่าได้ดื่มสุราน้ำเหล้า หื้อกึ๊ดฮู้เล่ายาวไก๋ ว่าเมรัยนั้นโสด กิ๋นแล้วโต้ษมีนักหลาย นักหนา หื้อกายาไม่เอา ตุ๊กข์โศกเศร้าเคืองขี บ่เป๋นดีสักหยาด คือเสียเงินบาทคำแดง เปียธิแฝงหลายแหล่ ย่อมเกิดแก่ตวยมา สติปัญญามืดบอด บ่แจ้งรอดหมดใส กึ๊ดอันใดก็บ่ผดบ่ป่อง บ่แจ้งส่องกองดี โต้ษสุรามีหลายแหล่ บ่อาจจักนำมาแผ่กล่าวไว้ หมดเสี้ยงไขว้จุอันอันแลนา แถมประก๋านนึ่งนั้นเล่า ปู่จักเล่าสอนปั๋น เถิงตางจักผายผันไปสู่ยังตี้อยู่ตางวาย คือว่าอันนึ่งคนญิงจายน้อยใหญ่ บ่กึ๊ดไขว้เล็งหัน เถิงก๋านพนันม่วนเล่นอันเป๋นเส้นตุ๊กขี อันว่าก๋านพนันมีหลายอย่าง มีต่างๆ นานา บ่อาจจักนำมากล่าวไว้ หื้อเสี้ยงไขว่จุอันอัน อันว่าก๋านพนันนั้นโสด ย่อมมีโต้ษหลายประก๋าน อันนึ่งเสียก๋านเสียงานในหน้าตี้ ดังจักกล่าวจี้ยาวไป คือเสียเงินคำใส่บาทไต อันจักหาได้นั้นก็ยาก ตุ๊กข์ลำบากเคืองขี ก๋านพนันมีบ่เว้น นำเงินไปเล่นอยู่ตึงวัน ยามโจคตันมาไขว่ ยามเล่นได้คำขา ก็มนัสสาใจ๋จื้นปีติตื่นยินดีกั๋น ยามโจคหนีเคราะห์ร้ายเล่นจะไขว้ตึงวัน เงินคำปันบ่น้อย เสียกว่าจ้อยบ่เหลือหลอ แถมบ่ปอเนื้อเจ้า เข้าของเก่าปอมี เงินคำสิ่งขี สายสร้อยแหวนใส่ก้อย สร้อยใส่คอ เงินคำหนอก็บ่ไร้ ก็ขายเสี้ยงไขว่จุอันอัน มีเงินคำปันอ่านหมื่น มีใจ๋จื้นเจยบาน ก็ไปสำราญในบ่อน เงินคำผ่อนหายโหน ปาใจ๋ต๋นไม่เอา ตุ๊กข์โศกเศร้าเคืองขี ดังบาลีแต่เก๊า อันนักปราชญ์เจ้าเตสนาว่า อัปปมาตานะ มียันติ ดังนี้ ใค่กล่าวจี้เป๋นไตว่า ปุคคละผู้นึ่งผู้ใดบ่กึ๊ดเล่าพิจารณาเต้าลาสาประมาท มีเงินคำบาทคำแดง บ่ยำเยงกึ๊ดไขว่ เอาไปใจ๊ผิดศีลผิดธรรม เตียวตางดำบ่ขาด จื้อว่าประมาทลาสา ย่อมจักปาเอาไหม้ ตุ๊กข์ยากไร้เข็ญใจ๋ ควรหนีไก๋เว้นห่าง รีบก่อสร้างแต่ตางดี ศีลธรรมมีคุณใหญ่ จุ่งปฏิบัติไต่ตวยต๋าม เป๋นกองงามผาเสริฐ ปาหื้อเกิดสวัสดี จุ่งได้สุขีจาตินี้จาติหน้า บ่อย่าจะแลนา นิฏฐิตัง ขีญา อันเตสน์เตสนายังธรรมดวงจื้อว่าโอวาทปู่เฒ่า นิฏฐิตัง ก็บังคมสมเร็จเสด็จ ต้านผู้ฟังตังหลาย ก็ได้ฟังพระธรรมเตสนา อันจื้อว่าโอวาทปู่เฒ่า เป๋นเวลา 20 นาที ก็จบบัวละมวลลงไปแล้ว ก๋านฟังพระธรรมเตสนา ถ้าเฮาฟังโดยดีย่อมได้ปัญญา ฟังบ่ฮ้ายบ่ดี ฟังบ่แต๊ ฟังปุ้นฟังเพ้ ก็ย่อมมีปัญหา เพราะว่าก๋านฟังโดยดีนั้นย่อมได้ผญาปัญญา ก๋านฟังบ่ดีก็ย่อมจะมีปัญหาเกิดขึ้นกับเฮาต้านตังหลาย เมื่อล้ายามลูน ดังคนคนนึ่ง ฟังตุ๊เจ้าเตสน์ มันก๋ายไปก๋างกอง ตุ๊เจ้าเตสน์ยังบ่เสี้ยงบ่ซ้ำ มันก็ไปตางอื่นเหียก่อน ก็เอาไปถือไปตือว่าตุ๊เจ้าเตสน์จะเอี้ยะ เป๋นเรื่องตี้ดีแล้ว วันนั้นตุ๊เจ้าเตสน์เรื่องศีลห้า ก็อู้จ๋ากับศรัทธาตังหลายออกอากาศว่า ก๋านฆ่าสัตว์ก็ดี ก๋านลักทรัพย์ก็ดี ก๋านเล่นจู้สู้ผัวเมียผู้อื่นก็ดี ก๋านมุสาจุล่ายหลอกลวงก็ดี ก๋านดื่มกิ๋นสุราเมรัย น้ำเหล้ายาเมาและสิ่งเสพติดตังหลายก็ดี แต่จายผู้นี้ฟังตึกตะเอี้ยะ แล้วก็ก๋ายไปเหีย โอ้ อันใดตุ๊เจ้าก็บอกว่าดีหมดแล้วนี่ แล้วมันบ่ฟังตางป๋าย ตุ๊เจ้าอู้ต่อตางป๋ายว่า สิ่งตังหลายเหล่าเนี้ย ถ้าทำแล้วบ่เป๋นประโยชนะกับตั๋วเก่า เป๋นสิ่งตี้บ่ควรจักจะดีทำ อันเนี้ยฟัง โดยดีย่อมได้ปัญญา ฟังบ่ดีก็ย่อมมีปัญหา ก็เลยเอาไปอู้สืบๆ ต่อๆ กั๋น ว่าตุ๊เจ้าบอกว่าฆ่าสัตว์ก็ดี ลักทรัพย์ก็ดี ประพฤติผิดในกามก็ดี จุล่ายหลอกลวงพรางก็ดี อะหยังก็ดีหมดอะ ดื่มกิ๋นสุราเมรัยน้ำเหล้าก็ดี แล้วใผว่าบ่ดี นี่คือมันฟังบ่เสี้ยงกำ ถ้ามันฟังเสี้ยงกำก็จะฮู้ต่อไปปายหน้าแถม ตะกี้ได้กฎเงื่อนเก๊าเอาไว้ว่า วันนี้จะอู้จะจ๋าเรื่องปริศนาธรรม ตี้บัณฑิตนักปราชญ์เจ้าตังหลาย ได้ก่อนไก๊อู้จ๋าเตสน์เตสนาไว้ หลายตี้หลายตาง ปริศนาธรรมตี้จะนำเอามาอู้มาจ๋า ก็หื้อต้านตังหลายได้ยินได้ฟัง เอาไปพินิจพิจารณา เอาไปประยุกต์ใจ๊กับจีวิตประจ๋ำวันของใผของมัน เพราะว่าพระธรรมเตสนาของพระพุทธเจ้ามันตึงมี 84,000 พระธรรมขันธ์ บางกั๋น บางบท กำสอนบางอัน บางก้อม บางเงื่อน ก็ถูกกับจริตเฮาต้านตังหลาย บางอันมันก็บ่ถูกกับจริตเฮาต้านตังหลาย มันก็เหมือนยาเนี่ย กำว่ายานี่ดีหมด เพราะว่ายาอะหยังสักอย่าง ดีต๋ามสรรพคุณตี้เปิ้นบอก หลายต้านอาจฟังแล้วอาจจะแย้งในใจ๋ ยาฆ่าหญ้ามันไปดีตี้ไหนตุ๊เจ้า ยาฆ่าแมลงมันไปดีตี้ไหน ดี ดีเฉพาะตางของยานั้นๆ เขาจะว่ายาฆ่าหญ้าบ่ดี ก็ถ้ามันบ่ดีไปฆ่าหญ้า หญ้าจะได้บ่ต๋าย ยาฆ่าแมลงบ่ดี ก็ถ้ามันบ่ดี เอาไปฆ่าแมลง มันจะได้บ่ต๋าย ยาแก้ปวด แก้ไข้ แก้เมื่อย แก้อย่างนี้ มันบ่ดี ถ้ามันบ่ดี แล้วคนกิ๋น คนเป๋นโรคนั้นๆ จะได้บ่หาย อันเนี้ยยามันดีเฉพาะตางของใผของมัน ก๋านฟังพระธรรมเตสนาก็เหมือนกั๋น ถ้าฮู้จักก้อน ฮู้จักไก๊ ฮู้จักไซ้ เอาแก่นเอาสารเนี่ย มันเป๋นประโยชนะ สามารถนำไปสั่งลูกสอนหลานได้ ทีนี้วันนี้จะมาอู้เถิงปริศนาธรรมกับงานศพ พอได้ยินกำว่างานศพ หลายต้านก็กึ๊ดละ ตะวาก็ไปมาสองตี้ วันนี้ก็จะไปแหมสองสามตี้ เนี่ย ก๋านเกิดแก่เจ็บต๋าย ปี้น้องศรัทธาตังหลาย มันมีกู้วันกู้วัน เฮาอาจจะได้ยินว่า วันนี้หมู่หนึ่ง วันพูกหมู่สอง แหมวันหมู่สาม หมู่สี่ หมู่ห้า หมู่หก หมู่เจ็ด หมู่แปด หมู่เก้า หมู่ 10 มีอยู่ตึงวัน ในแต่ละ 10 หมู่ ห้าหมู่ สี่หมู่ สามหมู่ แล้วแต่ต๋ำบลนั้นๆ มีอยู่ตึงวัน ทีนี้ก๋านเกิดนี่เฮาบ่ล่ำได้ยิน สุดแต่ในหมู่บ้านเดียวกั๋นนี่ก็ต๋าม เปิ้นเบิด เฮาจะฮู้ว่าคนนั้นคนนี้เกิดแหมเตื้อนึ่ง เพราะว่าก๋านเกิดมานี่ยาก ได้เกิดยาก ต๋ายนี่ง่าย อู้กั๋นเมื่อเจ๊าเมื่องายต๋ายก็มี อู้กั๋นเมื่องายเมื่อตอนเมื่อแลงต๋ายก็มี อู้กั๋นเมื่อคืนแจ้งมา มีละ ต๋ายไปก็มี ทีนี้จะเอาเรื่องปริศนาธรรมกับงานศพมาอู้หื้อต้านตังหลายได้ฟัง เฮาต้านตังหลายจะหันได้ว่า ปริศนาธรรมตี้คนเฒ่าคนแก่ทำไว้เกี่ยวกับศพเนี่ย มันมีหลายอันหลายอย่าง อันตี้นึ่ง เมื่อมีคนต๋าย เฮาต้านตังหลายจะหันว่า มีก๋านจุดโกมไฟไว้ใก้ศพนั้น เพราะหยัง เพราะว่ามีความเจื้อและความเป๋นมา ประเพณีล้านนาไทยเฮาเนี่ย แหมอย่างนึ่งก็คือก๋านจุดไฟหื้อส่องสว่างไว้ตี้ป๋ายตี๋นของคนต๋าย ตลอดวันตลอดคืน โดยสิ่งตี้จุดหื้อแสงสว่างนั้น ฮ้องจื้อแตกต่างกั๋นไป ต๋ามแต่ละท้องตี้ท้องถิ่น เช่น ภาคก๋าง ฮ้องว่าตะเกียงน้ำมัน ตางล้านนาเฮา เจ็ดแปดจังหวัด ภาคเหนือต๋อนบนเนี่ย ฮ้องแตกต่างกั๋นไปแท้ บางตี้ก็ฮ้องว่าผางมัน บางตี้ก็ฮ้องว่าโกมน้ำมัน บางตี้ก็ฮ้องว่าโกมไฟ ซึ่งทำด้วยกระป๋องน้ำนมข้นพ่อง ขวดแก้วพ่อง หรือทำจากสังกะสีพ่อง ล้านนาเฮาในอดีตตี้ผ่านมานั้น มันบ่มีไฟฟ้าเหมือนอย่างในปัจจุบัน จะต้องอาศัยแสงจากธรรมชาติ เช่น ตะวัน เดือน แสงเผาไหม้จากเศษไม้ จากยางไม้ ต่อมาก็ได้พัฒนา มีก๋านใจ๊น้ำมันพืช เป๋นต้นว่าน้ำมันหมากป๊าว น้ำมันหมากหุ่ง น้ำมันก๊าซ น้ำมันจากพืชอื่นๆ มนุษย์คนเฮาเนี่ยได้อาศัยแสงสว่างจากสิ่งตังหลายดังกล่าวมาแล้วนั้น ประกอบกิจกรรมจีวิตในทุกๆ ด้าน แล้วก็มีความเจื้อว่า แม้กระทั่งสิ้นลมหายใจ๋เนี่ย จะเดินทางไปสู่ภพใหม่ก็จะต้องอาศัยแสงสว่าง เปื้อนำทางอย่างเดียวกั๋น ทีนี้มาอู้เถิงวัตถุประสงค์ของก๋านจุดตะเกียงน้ำมันไว้ด้านข้างหรือด้านป๋ายตี๋นของคนต๋ายนั้น มีความมุ่งหมายเปื้อหื้อเกิดแสงสว่าง หื้อฮู้ว่าตี้เนี้ยมีคนนอนต๋ายอยู่อย่างนึ่ง แหมอย่างนึ่งคือปริศนาหื้อฮู้เถิงจีวิตคนเฮาเนี่ย มันก็บ่ต่างหยังกับตะเกียงน้ำมัน เปื้อเป๋นปริศนาสอนใจ๋หื้อคนได้พิจารณาว่าธรรมชาติของตะเกียงหรือโกมไฟโกมเผา นาหื้อฮู้เถิงจีวิตคนเฮาเนี่ย มันก็บ่ต่างหยังกับตะเกียงน้ำมัน เปื้อเป๋นปริศนาสอนใจ๋หื้อคนได้พิจารณาว่าธรรมชาติของตะเกียงหรือโกมไฟโกมเผาอยู่ได้เพราะมีปัจจัยอื่น นอกจากปัจจัยธรรมดาทั่วไป ตี้ต้องมีข้าว มีน้ำ มียาฮักษาโรค มีตี้อยู่อาศัย มีอากาศหายใจ๋ สิ่งตังหลายเหล่านี้เป๋นสิ่งจ๋ำเป๋น นอกจากนั้นเฮาก็จะต้องอาศัยปัจจัยอยู่ได้แหมสามอย่าง คืออยู่ได้เพราะมีบุญ อยู่ได้เพราะมีอายุมั่นยืนยาว อยู่ได้เพราะกรรมบ่มาตัดรอน โกมผังมันหรือตะเกียงน้ำมันเนี่ยจึงเป๋นปริศนาหื้อฮู้ว่า คนบางคนนั้นเกิดมาเพราะอาศัยบุญเก่า แต่บ่เกยเติมบุญใหม่หรือเพิ่มน้อย ทำหื้อมีอายุบ่ยืนยาว คนชนิดนี้ล้านนาเฮาฮ้องว่าต๋ายเสี้ยงบุญ เพราะต้านเปรียบเหมือนน้ำมัน ถ้าป่อยหื้อน้ำมันก๊าซ น้ำมันในโกมผังมันในตะเกียงนะ แห้งลง แห้งลง แม้ว่าจะมีไส้เหลือยาว สี่สายเหลือยาว มีอากาศดีจ้วยหื้อไฟลุกไหม้ มีลมเจย แต่ไฟนั้นก็จะลิบหรี่ลง ลิบหรี่ลง บ่มีแสงสว่าง เพราะหยัง เพราะว่าขาดน้ำมันเป๋นเจื้อ เป๋นเจื้อไฟหื้อลุก คนเฮาถ้าบ่ทำบุญเพิ่มเติม บุญมันเสี้ยง บุญน้อย ก็จะทำหื้อจีวิตยากจ๋นข้นแค้นลำบาก ทำหื้อต๋ายง่าย แต่ถ้าบุญบ่หมด บุญมี แม้ว่าประสบเคราะห์กรรมอันตรายตังหลายก็บ่ต๋าย บ่เป๋นหยังสักอย่าง คนโบราณก็ว่าไว้ว่า เป๋นแต่บุญฮักษา สี่สายโกมหรือไส้ตะเกียงโกมไฟนั่นก็เปรียบกับอายุ เมื่อเริ่มแรกจะจุดตะเกียง ไส้ก็ยังมียาวอยู่ เพราะว่าต๋ามไปหรือจุดไป จุดไปนี่ ก็เริ่มสั้นลงไปแต่เล็กแต่น้อย เพราะว่า สุมาเต๊อะ เป๋นหวัดเป๋นไอ เพราะว่ามันสั้นลง สั้นลงเนี่ย สี่สายหรือไส้มันน่ะ มันบ่เถิงน้ำมัน น้ำมันอยู่เกิ่งค่อนลงไป แต่ว่าสี่สายมันสั้นขึ้นมาเนี่ย ไฟก็จะเริ่มหรี่ลง หรี่ลง ในตี้สุดก็ดับอย่างเดียวกั๋นกับคนเฮาเนี่ย เกิดมาใหม่ๆ อายุยังเหลือนัก พออยู่ไปอยู่ไป อายุก็หมดเสี้ยงไปเตื้อเล็กเตื้อน้อย แก่เฒ่าอายุได้ 80 ปี๋ 90 ปี๋ หมดเขต หมดอายุ อยู่บ่ได้ แม้ว่าจะเติมบุญ ทำบุญนักๆ เปียงใดก็ต๋าม มันก็จ้วยบ่หื้อต๋ายบ่ได้ เพราะบ่มีใผเนี่ยจะต่ออายุไปได้เถิง 100 เถิง 200 อันนี้เรียกว่าต๋ายเพราะแก่เฒ่า ไส้ตะเกียงจึงเปรียบเหมือนกับอายุของคนเฮา อากาศรอบๆ นั้นก็เหมือนก๋ำ อันนี้เป๋นปริศนาธรรมประก๋านแรก ตี้ว่าจุดโกมไฟไว้ใก้ศพ ปริศนาธรรมอันตี้สอง คือก๋านจุดธูปไหว้ศพ ความเจื้อและความเป๋นมาน่ะ เวลามีคนต๋าย เฮาต้านตังหลายจะหันว่า ญาติปี้น้องจะมีก๋านตั้งศพบำเพ็ญกุศลเบาไว้ เปื้อทำบุญอุทิศส่วนกุศลหื้อแก่ผู้ต๋ายต๋ามธรรมเนียมต๋ามประเพณีตี้ได้ปฏิบัติสืบๆ ต๋ามๆ กั๋นมา สภาพปัจจุบันเนี่ย เมื่อมีก๋านตั้งศพบำเพ็ญกุศล เฮาต้านตังหลายคงได้หัน ก๋านจุดธูปเปื้อไหว้ศพของผู้ต๋าย บางเตื้อเฮือนกีดก็เอาธูปมาไว้นอก เอาศพ เอาฮูปของคนต๋ายมาไว้ตังนอก จุดธูปกั๋นตังนอก ถ้าจุดในเฮือนนี่ก็ต๋ายแก้นควันกั๋นพอดีแล้ว ก๋านจุดธูปเปื้อไหว้ศพของผู้ต๋ายเนี่ย จากก๋านศึกษาและก๋านสอบถามของคนตี้ฮู้หลายๆ คนหลายๆ ท่าน เถิงก๋านจุดธูปไหว้ศพนั้น ในตางล้านนาในอดีตนั้น บ่มีก๋านจุดธูปไหว้ศพผู้ต๋าย แต่หากเป๋นศพของพระสงฆ์ จะมีก๋านจุดธูปไหว้เหมือนกั๋น และหากเป๋นศพของจาวบ้านทั่วไป คงมีแต่ตะเกียงน้ำมัน หรือโกมผางมันจุดไว้ป๋ายตี๋นของคนต๋ายเต้าอั้น แต่จาใดก็ต๋าม ก๋านจุดธูปไหว้ศพนั้น ก๋านจุดธูปไหว้ศพนั้น ก็ทำหื้อหันว่ามันมีตี้มาตี้ไปหลายตี้หลายตาง ก๋านจุดธูปไหว้ศพนั้นก็จาวบ้านทั่วไปบ่มี ปัจจุบันก็มี บ่ว่าจะเป๋นศพตุ๊เจ้า เป๋นศพคนเฒ่า เป๋นศพละอ่อน มีก๋านจุดธูปไหว้ศพ ก็บ่ฮู้ตี้มาตี้ไปแน่ชัด ว่าใผเป๋นคนเริ่มก่อน แต่ก็มีความเจื้อว่าคนในล้านนาเฮาเนี่ยได้ฮับอิทธิพลจากปี้น้องจาวเป๋นจีน ตี้มีก๋านจุดธูปไหว้เจ้าและจุดธูปไหว้อันอื่นๆ จึงได้นำเอาก๋านจุดธูปนี้เข้ามาผนวกในงานศพของจาวล้านนา แต่ก็คงบ่ใจ้สาระสำคัญ ว่ามันมาจาใด ใผเป๋นคนจุดก่อนจุดหลัง แล้วมันจาใดพ่อง บ่ใจ้สาระสำคัญ สาระสำคัญเนี่ยเป๋นปริศนาธรรมตี้แฝงในก๋านจุดธูปไหว้ศพเนี่ย เฮาจะหันได้ว่าเวลาปู๋จาอย่างอื่นเนี่ย เจ้าตี้เจ้าตางพ่อง ปู๋จาอันนั้นอันนี้พ่อง เขาจะบอกว่า 16 ดอก เก้าดอก เจ็ดดอก ห้าดอก สามดอก แต่ก๋านจุดธูปไหว้ศพเนี่ย จุดเพียงดอกเดียวเต้าอั้น หมายความว่าหนึ่งดอกหมายเถิงหนึ่งจีวิต เมื่อเฮาเกิดขึ้นมามีลมหายใจ๋ก็เริ่มต้นของจีวิตใหม่ นั่นคือไฟตี้เริ่มจุดจากป๋ายของก้านธูป และธูปก็จะไหม้ไปเรื่อยๆ เรื่อยๆ เมื่อไฟไหม้ธูปจ๋นเสี้ยงจ๋นหมดแล้ว ไฟก็จะดับอย่างเดียวกั๋น จีวิตคนเฮาเมื่อหมดอายุขัย จีวิตก็จะดับอย่างเดียวกับไฟตี้ไหม้ก้านธูป ดับลงไป บัณฑิตนักปราชญ์ตังหลายกล่าวเอาไว้ว่า มนุษย์คนเฮานั้นกว่าจะได้ก๋ำเนิดเกิดมานั้นแสนลำบากนักหนา เพราะว่าได้ถือกำเนิดเกิดขึ้นมาละ ต่างคนก็ต่างปากั๋นไป ไปไหน ไปหาความต๋าย ไปหาความต๋าย ทีนี้มาอู้เถิงวัตถุประสงค์ของก๋านจุดธูปไหว้ศพ วัตถุประสงค์ข้อตี้นึ่งคือเปื้อแสดงความเคารพ ต่อดวงวิญญาณของผู้ตี้จากไป ประก๋านตี้สอง เปื้อขออโหสิกรรมดวงวิญญาณของคนต๋าย ประก๋านตี้สาม เปื้อบอกกล่าวดวงวิญญาณของคนต๋ายหื้อได้ฮับทราบเถิงวัตถุประสงค์ต่างๆ ตี้ได้กระทำ เป๋นต้นว่า เฮาจะเคลื่อนย้ายศพจากตี้นึ่งไปสู่ตี้นึ่ง ก็จะมักจะจุดธูปก่อน เวลาจะทำพิธีอันใดอันนึ่งตี้เกี่ยวกับก๋านทำบุญอุทิศส่วนกุศล ในขณะเวลาตี้ตั้งศพนั้น เฮาก็จะจุดธูปบอกหื้อศพก่อนว่าจะทำอะหยัง อันนี้เป๋นก๋านบอกกล่าวในข้อตี้สาม ปริศนาธรรมข้อตี้สาม ปริศนาธรรมของฝ้ายจุงศพ ความเจื้อและความเป๋นมาฝ้ายจุงหัวศพเนี่ย พิธีกรรมแหมอย่างนึ่งตี้เฮาต้านตังหลายได้ปะได้หัน คือก๋านใจ๊ฝ้ายเส้นใหญ่ๆ เนี่ย เอามาผูก เอามามัดไว้บนโลงศพ เวลาจะเคลื่อนย้าย ก็จะมีพระเณรเป๋นผู้ถือ เป๋นผู้นำฝ้ายเนี่ย เฮาจะฮ้องกั๋นว่าฝ้ายจุงหัว แต่เวลาจุงแล้วมันบ่ได้จุงตังหัว มันเป๋นก๋านจุงตังตี๋น คนบ่าเก่าเนี่ย เปิ้นทำไว้ว่า ฝ้ายจุงหัว หัวหยัง หัวแม่ตี๋น ซึ่งกำว่าหัวแม่ตี๋นนั้นเป๋นของต่ำ เป๋นกำตี้มันบ่สุภาพ ก็จึงได้ตัดกำว่าหัวแม่ตี๋นออกไป เหลือก้าว่าฝ้ายจุงหัว ตางล้านนาใจ๊ฝ้ายดิบ เอามาจุงหัว บ้านเฮาฮ้องว่าฝ้ายเป๋นต่อง มีลักษณะเป๋นวงกลม ล้านนาเฮาฮ้องว่าใจ๋ ต่องนึ่งมันจะมีอยู่สามใจ๋หรือสี่ใจ๋ ก็จะนำฝ้ายนี้มาเชื่อมต่อกั๋น ปริศนาธรรมแหมอย่างนึ่งเนี่ย ตี้เปิ้นแฝงไว้ในฝ้ายจุงหัวศพเนี่ย บางคนก็เข้าใจ๋ บางคนก็บ่เข้าใจ๋ อันเนี้ยฝ้ายจุงหัวก็ฝ้ายจุงหัวเต๊อะเปิ้นน่ะ ถ้าเป๋นศพของแม่ญิงนี่เปิ้นจะใจ๊ฝ้ายอยู่เจ็ดเส้น เจ็ดต่อง เจ็ดใจ๋ เจ็ดใจ๋ ถ้าเป๋นศพของป้อจาย จะใจ๊ฝ้ายอยู่เก้าใจ๋ ซึ่งฝ้ายนี้เป๋นเครื่องหมายสืบตระกูลของผู้อยู่ในสังคม โดยจะมีกำว่า เจ็ดเส้นขกูลเป๋นเก๊า เก้าเส้นขกูลเป๋นแดน อันนั้นก็คือก๋านนับวงศาคณาญาติ โดยมีตั๋วเฮาเป๋นก๋าง นับขึ้นไปตางบนสามจั๊นหรือสี่จั๊น ได้แก่ป้อ ปู่ ทวด เทียด นับลงจากเฮาไปแถมสามหรือสี่จั๊น ลูก หลาน เหลน โหลน ตางล้านนาเฮานี้ฮ้องว่าป้ออุ๊ย ป้อหม่อน ป้ออุ๊ยหม่อน ป้ออุ๊ยเฒ่าเมาะหม่อน และเรียกลูกหลานตั๋วเก่าว่า ลูก หลาน เหลน หลีด ลี่ ถ้านับตางแม่ก็อย่างเดียวกั๋น เพียงแต่ว่าแม่นำหน้านั้น ก๋านจุงฝ้ายจุงหัวนี่ ผู้ตี้จะจุงได้แก่ลูกหลานเหลนโหลนหลีดลี่ ตี้บวชจุงหัวศพหรือบวชหน้าไฟ ถ้ามีจ๋ำนวนนักก็แสดงหื้อหันว่า ลูกหลานเนี่ย มีนักมีหลาย เป๋นตระกูลอันใหญ่ มีลูกหลานจ๋ำนวนมาก และถ้าบ่มีญาติมาบวชหื้อ ก็จะนิมนต์เอาภิกษุสงฆ์องค์เณรตี้มาฮับไตยตานในวันนะ หรือพระสงฆ์สามเณร ตี้คนต๋ายฮู้จักมักคุ้น มาเป๋นผู้จุงฝ้ายจุงหัวศพแตน ส่วนจาวบ้านตังหลายก็จักเจื้อกจูงเจื้อกตี้เจ้าภาพจัดไว้หื้อ โดยธรรมชาตินั้นคนเฮาจะต้องต๋ายเหมือนกั๋นจุคน บ่มีใผตี้จะอยู่รอด แม้แต่คนเดียว ก๋านเกิดขึ้นตั้งอยู่ดับไปในตี้สุดเนี่ย ก๋านสิ้นสุดของจีวิต คือหยัง ก็คือก๋านต๋าย ก๋านต๋ายต๋ามหลักตางพระพุทธศาสนามีอยู่สี่ประก๋าน นึ่ง ต๋ายเพราะหมดอายุ เพราะหมดกรรม หมดอายุ หมดกรรม สอง ต๋ายเพราะความแก่เฒ่า ต๋ายเพราะถูกอันตราย เป๋นต้นว่าต๋ายด้วยอุบัติเหตุ ต๋ายด้วยอาวุธ ก๋านต๋ายแบบนี้เรียกว่าต๋ายบ่ตันได้ตั้งตั๋ว บ่ตันได้เกียมตั๋ว บ่ตันได้เกียมใจ๋ เพราะว่าจิตวิญญาณได้ฮับฮู้ฮับทราบว่าตั๋วเก่าหลุดออกจากภพของมนุษย์ จิตวิญญาณนั้นบ่ทราบในตางไหน เปรียบเสมือนคนหลงตาง ดังนั้นจึงต้องมีคนมาบอกกล่าว แล้วก็ไปสู่ในตี้ต้องก๋าน บ่ว่าจะเป๋นก๋านต๋ายแบบไหน ทุกคนก็ตึงบ่อยากต๋าย บ่ถ้าถามว่าใค่ต๋ายก็บ่มีใผใค่ต๋าย หมู่ตี้จ่มก็จ่มบ่ดาย เถิงเวลาแต๊ๆ ก็ใค่หายใจ๋อยู่ แต่เมื่อเถิงเวลาตี้จะต้องไปน่ะ เถิงต้านบ่ใค่ไป บ่ใค่ต๋าย มันก็ตึงมีคนมาจักมาจูงไป มาจักมาลากไป วัตถุประสงค์ของก๋านนำฝ้ายมาจูงหัวเนี่ย ก็เปื้อนำตางหรือชี้ตางหื้อดวงวิญญาณของผู้ต๋ายไปสู่ภพภูมิตี้ดี ปริศนาธรรมข้อต่อไปก็คือ ตุงสามหาง ความเจื้อหรือความเป๋นมาของตุงสามหางเนี่ย เป๋นปริศนาธรรม หรือเป๋นคติธรรมอันนึ่งตี้จาวคนเมืองล้านนาเฮาเนี่ย ได้ก๋ำหนดขึ้น เมื่อมีคนต๋ายหรือเสียจีวิต ประพฤติปฏิบัติสืบๆ ต่อๆ กั๋นมาเนี่ย เป๋นเวลาเมินนานละ โดยมีความกึ๊ดอันลึกซึ้งตี้จะพยายามสื่อตุงไปสู่ไตรภูมิ คือโลกทั้งสาม ได้แก่เทวโลก มนุษย์โลก และยมโลก เปื้อจักบอกและเตื๋อนสติหื้อมนุษย์ตี้เกิดมาบนโลกเนี่ย ได้มีก๋านประพฤติปฏิบัติต๋นตั้งอยู่ในกรอบของขนบธรรมเนียมอันดี ก็มนุษย์ทุกคนได้ยึดถือ บ่มีก๋านบันทึกเป๋นกรอบกติกาว่า คนในล้านนาในอดีตมีคุณธรรมจริยธรรมเยียะหยังก็จะยึดเอาหลักธรรมในตางพระพุทธศาสนาเป๋นกฎเก๋ณฑ์ ตี้แน่ๆ คือทำด้วยจิตสำนึกอย่างลึกซึ้งและจริงใจ๋ เปื้อหื้อสังคมอยู่ร่วมกั๋นได้อย่างปกติสุข จึงทำหื้อเกิดวัฒนธรรมประเพณีตี้ดีงาม และมีคุณค่าเป๋นมรดกตกทอดมาจ๋นเถิงปัจจุบันวันนี้อย่างมั่นคง นี่คือล้านนาในอดีต สภาพของล้านนาไทยในสังคมปัจจุบัน เฮาได้มีกฎ มีระเบียบ มีข้อบังคับ กฎหมายเป๋นกฎกติกาของสังคมนักหนาปาปาน ได้มีก๋านบันทึกเป๋นลายลักษณ์อักษร มีก๋านบันทึกเป๋นภาพในรูปแบบต่างๆ แต่ทำไมสังคมเฮาจึงมีความเดือดร้อนและวุ่นวาย วุ่นวายอย่างบ่ฮู้จบฮู้สิ้น มีก๋านประพฤติปฏิบัติทุกรูปแบบโดยวิธีก๋านฉ้อโกง เบียดบังแอบแฝงในรูปแบบต่างๆ เปื้อจะได้มาซึ่งประโยชน์ตน ลืมนึกไปเถิงประโยชน์ส่วนรวม อันนี้คือปริศนาธรรม วัตถุประสงค์ปริศนาธรรมของตุงสามหางเนี่ย เปื้อจะบอกหื้อมนุษย์เฮาได้ทราบว่า เมื่อเฮาต๋ายไปแล้วจะไปอยู่ตี้ไหน ไปอยู่อย่างใดนั้น มีสามหนตาง นึ่ง ตางเดินตี้เฮา ตางเดิน สอง ตางไปสู่ตี้ต่ำ สู่ตี้ต่ำคืออย่างอบายภูมิ ซึ่งมีสี่ภพ นรก เดรัจฉาน เปรต อสุรกาย ตางตี้สองคืออยู่ในท่ามก๋าง ฮ้องว่ามนุษย์ มนุษย์เฮาเนี่ย ตางตี้สามอยู่ เรียกว่าสุคติภูมิ มีสวรรค์หกจั๊น พรหมโลกแหม 16 และนิพพานเป๋นตี้ดับก๋านกระทำ มีอยู่สองอย่างคือกรรมดีและกรรมชั่ว ดังนั้นบุคคลใดก็ต๋ามประกอบกรรมชั่ว ก็เดินทางไปสู่เส้นทางตี้นึ่ง คือเป๋นผู้ตกนรก ถ้าเป๋นมนุษย์ก็คือคนเฮาอยู่ในคุกในตาราง ในคอก บุคคลใดประกอบกรรมดีเดินทางไปเส้นตี้สอง คือมนุษย์โลก มนุษย์โลก เฮาก็จะคือจะไปเถิงสวรรค์ คือความสุขก๋ายสุขใจ๋ บุคคลใดประกอบตึงกรรมดีกรรมชั่ว เดินทางไปสู่ในเส้นตี้สอง คือก็มีสุขมีตุ๊กข์ผสมปนเปกั๋นไป ปริศนาธรรมอันสุดท้ายตี้เปิ้นเขียนเอาไว้คือครกเจ้าตี้ เครื่องเซ่น ความเจื้อของความเป๋นมาประเพณีของจาวล้านนา โดยเฉพาะคนเจียงใหม่เฮาเนี่ย ต้านตังหลาย เวลาจะนำศพไปเผาสุสานหรือป่าจ๊านี่ อันตี้อยู่ในเมือง ในเขตก๋ำแปงเวียงแต๊ๆ เนี่ย ก็จะมีขันใส่ข้าวตอกดอกไม้ ตางบ้านเฮาฮ้องว่าขันนำตางนะ เวลามีคนต๋ายเปิ้นจะบอกว่า ดาขันข้าวตอกดอกไม้ไปสูมาป้อสูมาแม่ แล้วเอาไปไว้ไหนขันน่ะ เอาตั้งไว้บนร่องน่ะ อันนี้คือขันนำตาง ซึ่งจะนำไปหื้อคนต๋ายเอาไปไหว้พระเกศแก้วจุฬามณี ขันนี้จะมีกระทงใบต๋อง บ้านเฮาฮ้องว่าควัก ควักอยู่สองอัน ในควักนั้นก็จะใส่หมาก ใส่ปู ใส่ข้าว ใส่กล้วย อาหารคาวหวานอย่างละเล็กละน้อย ในขันนี้ก็จะนำเอาบ่าป๊าวจ๋ำนวนนึ่งลูก สำหรับใจ๊ล้างหน้าของผู้ต๋ายใส่ไปตวยกั๋นหั้น ผู้ต๋ายมีบ้านเฮือนอยู่ ถ้าอยู่ในก๋ำแปงเวียงตี้ว่าตะเกียะ ก็จะมีควักสามควัก ทำไมถึงมีสามควัก ตะกี้ว่าสอง สองนั่นคือคนตี้อยู่นอกก๋ำแปงเมือง คนอยู่ในก๋ำแปงเมืองจะต้องมีสามควัก ถ้าอยู่นอกจะต้องมีสองควัก ควักตี้นึ่งก็คือควักสำหรับซื้อออกเวียง คนใดมีบ้านอยู่ในก๋ำแปงเวียงน่ะ เวลาจะนำศพออกไปเผา ไปป่าจ๊าเนี่ย เปิ้นก็จะนำออกตางประตู๋หายาตางอั้น ประตู๋อื่น เปิ้นบ่เอาออกกั๋น เมื่อมาเถิงประตู๋หายา ผู้ถือขันนำตางเนี่ยก็จะนำเอาควักตี้ว่าตะเกียะ ไปตี้หอเจ้าจอมสลี เพื่อขออนุญาตนำศพ หลายก็จะยั้งอู้กั๋น เครื่องเสียงก็จะหยุด ถ้าผ่านประตู๋นี้ไป คนตี้นำตางเอาควักบอกเจ้าตี้เจ้าแดนแล้ว ผ่านไปก็เถิงจะบรรเลงต่อ อู้ต่อ ควักตี้สอง สำหรับไปซื้อเข้าป่าจ๊า ซึ่งฮ้องว่าควักเสี้ยงเมี่ยง โดยวางไว้ตี้ปากตางของป่าจ๊า เพื่อขออนุญาตนำศพเข้ามาเผา ประเพณีแต่เดิมนั้นใจ๊เฉพาะกับเจ้านายต๊าวพญา เพราะว่าเสี้ยงเมี่ยงนี่เป๋นจื้อของบุคคลนึ่ง ซึ่งเป๋นคู่ปรับ เป๋นอริกับเจ้าเมือง ต๊าวพญามักจะกระทำก๋านค่ำ คือทารุณกรรม โดยเสี้ยงเมี่ยงได้กล่าวอาฆาตว่าจะค่ำเต๊าต๋าย คือแม้จะต๋ายแล้วก็ยังจะต๋ามไปรังควานราวี หื้อได้ฮับความลำบาก จึงมีก๋านสังเวยเสี้ยงเมี่ยงก่อนตี้จะเข้าประตู๋ป่าจ๊า เมื่ออดีตตี้ผ่านมามีคนเล่าว่าหากบ่ได้วางควักเสี้ยงเมี่ยง จะทำหื้อเกิดอาเพศ ฝนตกหนัก ตึงเมื่อวันเมื่อคืนลมจะแฮง ศพจะลุกขึ้นนั่ง คนโบราณจึงกล่าวว่า เป๋นแต่เสี้ยงเมี่ยงมาค่ำขาราวี ควักตี้สาม ใจ๊สำหรับซื้อ หรือฮ้องอย่างนึ่งว่าควักวางแม่ธรณี โดยความนับถือตี้เฮาจะเผาศพ ซึ่งเป๋นอสุภะเหนือแผ่นดินนั้น ก็ขอแม่ธรณีโปรดอโหสิกรรมอภัยโต้ษตี้ได้ล่วงเกิน หรือจะเผาตรงไหนก็วางตรงนั้น เฮาจะหันได้ว่าก๋านวางเครื่องเซ่นหรือควักของจาวล้านนานั้น มีก๋านแสดงออกเถิงความอ่อนน้อมถ่อมตน ความเคารพต่อบรรพชนผู้เป๋นใหญ่ในภพอื่นๆ จึงก๋ายมาเป๋นความเป๋นปกติ ติดเป๋นนิสัยของคนล้านนา ตี้มีความสุภาพอ่อนโยน มีจิตใจ๋เมตต๋า กรุณา กรุณาผสมกลมกลืนกับวัฒนธรรมอย่างแยกกั๋นบ่ออก วัตถุประสงค์ในข้อนี้ก็ นึ่ง เปื้อบอกกล่าวขออนุญาตผ่านทาง สอง เปื้อแสดงความเคารพนับถือ สาม เปื้อขอขมาอโหสิกรรมกับแม่ธรณี อันนี้เป๋นปริศนาธรรมในส่วนนี้ เฮาจะหันได้ว่าบ่าเดี่ยว คนถือตุงสามหางนั้น เมาแอ่นแอ๊ะแอ่นแอ๊ะ เตียวเข้าตังออกตัง เข้าตังออกตัง บางตี้บางหนนี่ ซ้อนรถ ซ้อนรถเครื่อง ตุงปิ๋ววัด วัด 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 ตวยกั๋นไปพวก อันนี้มันผิดแผกแตกต่างจากบ่าเก่าไปละ คนถือนำตางนี่จะต้องมีวิสัยทัศน์ คือมีความคิดก้าวไก๋ มีความฮู้ บ่ใจ้ว่าเอาคนเมามาถือ ใผใค่ถือก็ถือ ใผใค่กำก็กำ บ่ใจ้ บางพ่องนี่กำไปแล้วไปเถิงป่าจ๊าละถอกถุงห่อข้าว อันใดดีเอาเก็บใส่กระเป๋าหื้อเสี้ยง บ่ว่าหยังสักอย่าง เอาตุงไปอิงไว้เก๊าไม้ บ่ขอหยังสักอย่าง ตี้จริงแล้วนั้นต้องทำต๋ามจารีตประเพณี หื้อแป๋งควักสองควัก ก่อนจะเข้าป่าจ๊าก็หื้อเอาควักนั้นขออนุญาต ว่าวันนี้จะนำศพนายกอ นายขอ นายคอ นายงอ เข้ามาเผาในป่าจ๊านี่ ขอเตวบุตรเตวดาตังหลายอนุญาต หื้อนำศพเข้ามาเผากำเนิด ไปเถิงตี้จะเผาแล้วบ่ ตั๊ดใดตี้จะเอาเผา เมนไฟฟ้ากา เมนถ่านกา หรือว่าเต๋าเผากา จะเผาตั๊ดใดก็หื้อเอาวางตั๊ดนั้น ขอตี้ดินกับแม่นางธรณีว่าจะเอานายกอ นายขอ นายงอ นายคอเนี่ย มาเผาตั๊ดนี้ ขอแม่ธรณีอนุญาตปงปันเน่อ สัตว์ตั๋วน้อยตั๋วใหญ่ตี้ติดมากับหลัวกับถ่านกา ได้เสี้ยงจีวิตไปก็ขออนุญาตขาดปง บ่หื้อได้เป๋นบาปเป๋นกรรมเน่อ อันนี้คือปริศนาธรรมตี้เปิ้นแสดง เปิ้นจินตนาการไกลเอาไว้ แต่คนบ่าเดี่ยวนี้ บ่หยังอะ เนี่ย เอาความกล้าหาญ เอา จะว่ากล้าหาญก็บ่เซิง ความบ่ฮู้ เป๋นตั๋วนำไป ก็จึงทำหื้อเกิด ผิดพลาดในก๋าน วางไว้วัตถุประสงค์ของคนตังหลายตี้ได้ทำมาตั้งแต่ก่อน อันนี้ก็ผิดจารีตประเพณี ดังนั้น หมู่ตี้ฮู้ตังหลาย หรือต้านตังหลายตี้ฟังอยู่เนี่ย ฟังแล้วก็ลองเอาไปพินิจพิจารณา เอาไปประยุกต์ใจ๊กับจีวิตประจ๋ำวันของใผของมัน ถ้ากูต๋ายนะ จะไปหื้อขี้เหล้ากำตุงเน่อ บอกกั๋นไปจะอี้ มันจะเป๋นบุญเป๋นคุณกับเฮาต้านตังหลายไปแถม ดังนั้น ก๋านอะหยังก็ต๋ามตี้ทำแล้วบ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนคนอื่น อันนั้นเป๋นกำสอนของพระพุทธเจ้าตังหลาย เอาละ ต้านตังหลาย ใจ๊เวลาอู้จ๋าเตสน์เตสนาธรรมมาเป๋นเวลา1 ชั่วโมงเต๋มๆ วันนี้ก็บ่เปิดสายหื้อต้านตังหลายได้อู้ได้จ๋าเตื้อ เพราะว่ามีภารกิจตี้จะต้องไปทำในช่วงเจ๊านี้ ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน วันศุกร์หน้ามาปะกั๋นใหม่ อายุ วัณโณ สุขัง และดี ถึงจะมีร่ำรวยสุขสันต์